มา เฮามากินข้าวจ้าบาดน่ะ สวัสดีจ้าพี่น้อง มื้อนี้มุกพาหมู่เจ้าเฮ็ดแกงเลียงกุ้ง พริกแกงใส่ลงไปแล้วเด้อจ้า ใส่กะปิจ้า แล้วมุกก็สิใส่ฟักทองลงไป ผักที่แบบว่าสุกยากนะ ลงไปก่อน ผักอยากกินหยังก็ใส่จ้า มุกก็สิใส่แครอทลงไปพร้อม เอากระทะมาวาง ย้านบ่เห็น คันเป็นหม้อมันสิสูงเกินนะ แล้วเราก็ต้มจักหน่อยจ้ะพี่น้อง ให้ผักมันสุกก่อน สิใส่น้ำปลาประมาณ 1 กระบวยจ้ะ ใส่กะปิไปแล้ว ลองซิมเบิ่ง มันยังจืดอยู่ก็ใส่น้ำปลาลงไปจ้ะ 1 กระบวยนะ ใส่กุ้งจ้ะ กุ้งสุกแล้วมุกก็สิใส่กระเจี๊ยบด้วยจ้ะ ผักที่เหลือ กระเจี๊ยบ ดอกแค แล้วก็สิมีผักหวานจ้ะ ล้างแช่น้ำไว้ เด็ดเรียบร้อย ก็มา จะว่ามันสิยุบบ่ หรือว่ามันสิหล่น เอา ลองเบิ่ง โอ้ ทะลักทะลวง ทะลวงหัวใจ คน โอ้ น่ากินมาก เดี๋ยวไปเอาอุปกรณ์มานั่งกินข้าวกันนะคะทุกคน นี่ แบบฉ่ำๆ กุ้ง โอ้ เลิศ พุ้นนะ มา เฮามากินข้าวจ้าบาดนะ อันนี้สิเป็นน้ำพริกตาแดงไข่ต้มเด้อจ้ะ มุกตำมื้อเช้านี้ น้ำพริกตาแดงแบบเผ็ดหูดับ เอาวางไว้นี่ บาดนี้เฮาก็มาเพียจ้า โซย หน้าตาสิแบบว่า ออกไปทางแบบแกงส้ม แต่ว่ามันเป็นแกงเลียงเด้อจ้ะ เพราะว่าบ่ได้ใส่บักขาม ผักสดๆ จากสวน ยกเว้นหมากอึ หมากอึนี่ซื้อมา หมากอึก็คือฟักทองนะคะ ซื้อมาจากตลาด มุกเอาเม็ดมันไปลงอยู่ เดี๋ยวสิลองปลูก ปกติมันฮกหลายก็เลยบ่ปลูกซั้นเด้จ้ะ อู้ คือสิฮ้อนแฮง ว่ะ ควันฮ่วยๆ หอมฮวนๆ แซ่บ จำเบะ ไข่ต้มแก้เผ็ด น้ำพริกตาแดงเผ็ดมาก